ครับ เอฟซี มื้อนี้ก็ ทางช่องของอาจารย์อ๊อดพาเฮงได้มาติดตามนำพระอาจารย์สายสนอง พระอาจารย์ยิ้มนะครับ พระอาจารย์ยิ้ม กุฏิเจ้าอาวาส หลวงตายิ้ม นี่นะครับผม ที่วัดสายสนองแห่งนี้ งวดที่แล้วก็ได้ทั้งบนทั้งล่าง ที่ปล่อยออกไปหว่างหั่นก็ 822 ปรากฏว่าไปเข้าเลขลาวแล้ว บาดนี้มาติดตาม ถือว่าเป็นโค้งสุดท้ายก็ได้ครับผม น่าจะเป็นคลิปสุดท้ายของพระอาจารย์องค์นี้แล้ว งวดนี้เพิ่นตัดสินให้แล้ว เพิ่นได้แล้ว ถึงว่ามาอีกเทื่อหลังก็สิเป็นตัวเก่า เพิ่นบอก งวดนี้ก็ย้ำออกไปอีก ว่าถ้าเบิ่งว่ามันสิเป็นตัวไหนค้าง ตัวไหนอยู่ ตัวไหนไป เพราะว่า 22 ออกไปแล้ว เลขลาว คืนที่ปล่อยเลขออกไปคืนแรก มื้อวันที่เท่าไหร่ วันที่ 4 ออกไป ปล่อยวันที่ 3 วันที่ 4 ก็ออกจ้อย บัดนี้ก็เหลือตั้งงวดนี้ล่ะ วันที่ 16 เนี่ย พอได้เป็นแนวทาง เอาตัวเด็ดๆ นำเพิ่นอีกเบิ่ง จักเทื่อเบิ่ง เดี๋ยวสิเปิดบ้าน เปิดยาก ฮะ โอ้ มาฮอดหลวงตาแล้วเด้อ เอฟซี บาดนี้ โอ้ นั่งเทิงโต๊ะ นั่งเทิงอู่ตะเมิงเติงอยู่เลย พักผ่อน พักผ่อน มาหลังออกฉันเพลแล้ว โอ้ เฮ็ดอันไหนล่ะหลวงตา โน้ตบุ๊กไปซื้อมาใหม่ โน้ตบุ๊ก โอ้ ซื้อมาใหม่เลย เพิ่นเปิด กำลังสิหาเปิดนะ เปิดไฟเจ้าของบ่ได้บัด อยู่ไฟเฮียนบ่ได้ กล้องอยู่พุ่น กราบหลวงตา ว่าให้ไปมื้อนี้ออกมื้อวันจันทร์อีกเด้อ เฮ้ย อย่าว่าให้ไปมื้อนี้ออกวันจันทร์อีกเด้อติ ถ้าออกวันจันทร์อีกก็ทุก โอ้ย ออกก็ออกขอตัวเนาะ กำเสียจังไหนได้ ถ้ามันอยากออกก็ปล่อยมันออกกันตัว ถ้าเอฟซีเขาเบิ่งก็ให้เขาได้ฮู้ว่า เออ เลขมื้อนั่นมื้อนี้ปล่อยออกมา ระวังเลขข้ามโขง เลขลาวแน่ ระวังไว้ เออ ระวังไว้แน่ ถึงว่าให้ไปเลขใหญ่ก็ต้องระวังเลขลาวเนาะ แม่นบ่ล่ะ เพราะว่ามันออกไปแล้ว 22 นี่ เออ เนาะ โอ้ย ตาย ใหม่ ตาย มีคนใหม่ติ ไผล่ะ แท็ก โยมบ้านไหนบุนี่ คือพระ หลวงตาบ้านไหนบุนี่มา นิมนต์โลดเด้อ มาบอกเนี่ยเป็นแนวทางนี่ พอได้ หลวงตาใครบุญ หลวงตาองค์นั้นเหรอวะ พี่ เออ นี่ละ เดี๋ยวเพิ่นเลย นี่เขานั่งมาทั้งนี้ เขานั่งมาทั้งนี้ลูก ให้เพิ่นนั่งทั้งโต พระว่าไหนบุญ มันกัดกระดูกอยู่ เพิ่นเข้าศาลาก่อนเด้ ไปบอกเจ้าที่ก่อนแล้ววะ โอ้ ค่ะ ทางเจ้าของบ้านไปทางนั้น เข้าห้องน้ำ เขียนคือในโลกเขียน ก็เขียนจังซี่ละ ของจัง ออกไปเบิ่งทั่ว ออกไปต้อนรับเพิ่นแหน่ ขึ้นหน้าปูทั้งเทิง ขึ้นไปโลด บ่เป็นหยังดอก วางนี่ เออ ขึ้นได้ ได้ มันเห็นเลยสิ ขนาดมันเลือดยังมันเห็นเลย ทีนี้มันจะได้มา ฮะ มันต้องลดเสียง มันสะท้อนเกินไป เอา มานี่ นี่ พร้อมแล้ว เอาแม่นๆ ฝันแบบไหน ว่าจังได๋เนี่ย ฝันจังได๋ บ่ได้ว่าจังได๋ ฝันดีบ่ บ่ ฝันบ่จังได๋เนี่ยสนุก คือเก่าบ่ ว่าเพิ่นมาหามานี่บ่ ฝันดี เออ เว้าความฝันให้เอฟซีฟังตัวบัดนี้ ขออนุญาตติดอันนี้ไว้นี่ พอได้เข้า เออ พอได้เข้า มันกัดกัน นี่ปานนั้นก็บ่เสียบพัดลม ก็เสียบว่านี่ เสียบว่านี่ เสียบนี่อะไรนี่ ยุงมันสิกัด บ่มีขายดอกพัดลมน่ะ พัดลมข่อยบ่มีห้าง ถมหมดน่ะ เราก็เบ็ดมันมืดปั๊บอยู่ เดินทางเพิ่นเอาเพิ่นขึ้นเพิ่นขึ้นต่อเพิ่นนิมนต์เลยครับ กำลังอันนี้อยู่ กำลังถ่ายคลิปอยู่เนิน หลวงตาอยู่วัดไหนเนาะครับผม บ้านหนองสนม หนองสนม ฟากพยัคฆ์ ฟากอำเภอพยัคฆ์ บ้านหนองสนม ฟากอำเภอพยัคฆ์ไปหน่อยหนึ่ง นี่ว่าผู้ว่ามันก็คือพัดลม บ่มีเลย บ่ขนาด บ่มีหรอก บ่ตายเลย นี่ มันนี่โพสต์ใส่ พวกมันกินแบบไหน ฮะ พกเขียนแบบไหนเพิ่นวะ โอ้ย โอ้ เอาละเนาะบาดนี้ นี่ เขียนไม่ละ เบิ่ง เบิ่งวันนี้ เบิ่ง ยังไม่ เบิ่งสิเขียนเอาแม่ ปิดแล้ว เออ เขียนไม่เอา เขียนซื้อไม่เอาเจ้า เอา แต่จะเขียนเลย เออ เออ เขียนเลย เอา เดี๋ยวสิบอก ตัวนั้นมันเขียนไปแล้ว เอาก็เขียนถือว่าตัวนี่แม่ เอา บอกมา หกหยัง มันเขียนไปแล้วนั่น เอา บอกไปยัง หกหยัง 963 963 โอ้ เดี๋ยวก่อน บัดนี้ 9 6 3 สองตัว 22 12 อยู่คือเก่า อยู่คือเก่า 22 นี่ แม่น กันไว้คือเก่าเนาะ แม่น 12 12 กันไว้คือเก่า เอฟซี ระวังเด้อนี่ เลขสามตัวนี่ เลขสามตัว เดี๋ยวตัดให้เพิ่นเนาะ ตัดเลยเนาะ บ่ตัดบ่ได้เนาะ แม่นบ่ เอาปากกาสีแดงมาตัด สีแดง เอาสีแดงตัดเลย ตัด 69 63 96 69 63 93 นี่เลขตัด นี่เลขตัดให้ นี่เลขตัดให้ อันนี้เลขกัน กันไว้คือเก่าครับ เพราะว่ามันออกไป เลขลาวไปแล้ว เลข 22 ไปแล้ว แต่ว่าเลข 22 เพิ่นก็ยังกันไว้ให้คือเก่า แต่ว่าเลขตัวใหม่นี่ก็คือมา 963 นิมิตว่าจะแน่เนี่ยก็บัดนี้ ถามเบิ่งก่อน นี่เขามาบอก ตัวนี้เขามาบอกเลยแม่นบ่ แม่น เขามาบอก เขาเขียนให้คือเก่าบ่ เขาบอก เขียนให้คือเก่า เขาว่าเฮาโง่อีกบ่บัดนี้ หรือเขาบ่ได้ว่า เขาบ่ได้ว่า เขาบ่ได้ว่า บ่ แสดงว่าเขากะเพิ่นกะสิมั่นใจว่าเฮาฉลาดแล้วแม่นบ่ ว่างวดที่แล้วเพิ่นว่าอย่าโง่หลายติ แม่น งวดนี้บ่ว่าเลยแม่นบ่ งวดนี้บ่ว่า งวดนี้บ่ว่า บ่ว่าหยัง ไปทำ มาฮอดเขียนให้ไปเลย เขียนให้ไปเลย โอ้ย บ่ปากบ่ติงเลยตัวนี้ บ่ปากบ่ติง เพิ่นเก่าๆ นั่นแหละติ แม่น แต่เพิ่นก็ใจอยู่ เออ เพิ่นก็ว่า อันที่เข้าพรรษาเพิ่นสิบ่เว้า เขียนให้ซื่อๆ โอ้ ก็ดี เออ เลยว่าจังซี่ เพิ่นบ่ปาก แม่น เพิ่นบ่ปาก แต่ว่าเพิ่นให้ซื่อๆ แม่น โอ้ เพิ่นก็ใจเติบเลยแล้วเนาะ แม่น เพิ่นว่าสิบ่ให้แล้วเด้ เออ แต่ความอ้อนวอนของพวกเฮาเนาะ แม่น ปรารถนาเอาเหรอหลวงตาเอ้ย พอได้สร้างได้หยังต่อไปเนาะ แม่นบ่ แม่น พอได้สร้างได้หยังต่อไป ตอนเข้าพรรษาน่ะ ว่างวดสุดท้ายเพิ่นสิบ่ให้อีก เพิ่นว่า แม่น แต่ผลสุดท้ายเพิ่นก็มาให้ เดี๋ยวนี้เพิ่นก็มาเขียนให้ เพิ่นก็มาเข้าก่อน เพิ่นก็มาเข้าอีกจนได้เนาะ ก็แสดงว่าเพิ่นใจเติบแล้วเนาะหลวงตา แม่น โอ้ เพิ่นเว้ามีศีลขนาดเนาะ มีศีล หากเพิ่นบ่เว้ากับไผ เออ มาฮอดเพิ่นกินปุ๊บ ไปเลย ไปเลย บ่แนมหน้า บ่แนมหยัง ไปอย่างเดียวเลย เพิ่น เพิ่นจนว่า เอ้า ไปก็ไป ข้อยก็นั่ง สิถามก็บ่กล้าถามคือกัน เออ บ่ถามคือกัน ก็ห่างเห็น เออ มาฮอดก็มาเฮ็ดให้เลย แม่น โอ้ เอฟซีเอาเด้อบาดนี้ ขนาดเข้าพรรษาแล้วเพิ่นบ่ปากบ่เว้าแล้ว เพิ่นว่าเพิ่นสิบ่เว้า เพิ่นก็บ่เว้าอีหลีเนาะ มึง แต่ว่า เอ้า เพิ่นว่าเพิ่นสิเข้าพรรษาแล้ว บ่ให้ เพิ่นว่า แต่ว่าอันข้อยว่า โอ้ ก็เลยสวดมนต์ ขอ แล้วก็เว้านำ ขอเพิ่น เออ ขอ ให้มาเข้าฝันแหน่ ว่าก็ได้ คันบ่เว้าก็บ่ต้องเว้าก็ได้ เขียนให้ เออ เขียนมาให้ เพิ่นก็เลยเขียนให้ พ่อให้ลูกให้หลาน ให้ญาติให้โยมเขาแหน่ว่าซั่นเนาะ บอก เออ มาชัดๆ เลยหน่อยเนาะ 963 เพราะว่างวดวังหันเพิ่นมาทั้งบนตัวหนึ่ง ล่างตัวหนึ่งเลยเนาะ มาล่างตัวบนตัว แต่ว่างวดนี้ให้ระวังนะ สิมาแบบไหนเนาะ เนาะ เพิ่นคือสิ ไอ้ตัวนั้นมันคือสิอยู่แล้ว ไอ้ตัวนั้น เพิ่นเลยมาให้ตัวใหม่ เออ เลยว่าไอ้ ไอ้สอง สองตัวนั่น ไอ้ 22 แม่น 22 ย่านเป็นข้างล่าง 12 ย่านเป็นข้างล่างเนาะ แม่น เพราะว่าเพิ่นมาเขียนแค่ส่ำนี้ แล้วเพิ่นก็บ่ว่าหยัง บ่เว้าหยัง เขียนแต่ เขียนแล้ว เขียนแต่ ไปนั่งยิ้มหน่อยเดียวก็ไปเลย เออ แค่นั้น เออ แปลกเนาะ เออ ว่าเข้าพรรษาเพิ่นสิบ่เว้า บ่นั่น เพิ่นก็บ่เว้า บ่เว้า บ่ปากก็บ่ปาก บ่เว้าอีหลี แม่น ให้ก็ให้เลย ให้เลย เออ ก็ว่าหลวงตามั่นใจคือเก่าบ่นี่ มั่นใจคือเก่า มั่นใจคือเก่า แม่น เพราะว่าเพิ่นมาจังซี่เนาะ แม่น เพราะว่าเพิ่นมาเขียนแต่หม่องเก่านั่นล่ะ เออ ประตูกุฏิ เออ มาฮอดก็เขียนปั๊ดไปเลย เออ แสดงว่าไปยกถือหม่องพอดีเลย นั่นเห็นบ่ ตะกี้ว่าสิมายกพี่ ผมเนี่ยไปเรียกหม่องให้ พากันไปตัดไม้จนว่าออก จนว่า โอ้ ได้ 95 งวดนั้นครับผม ออก 95 อีหลี เอาเกือบเยอะเลยครับ บ่อยู่ดอก มื้อนั้นเขาสิตักให้ไปจ่ายหนังสือ ได้ยินแต่เขาเจ้าบอกว่า โอ้ย บ่เห็นเพิ่นอีกแล้ว เอาขนมขอเพิ่นให้ ไปเอาอีกเนี่ย อันนี้ก็กำลังเอานำหลวงตาอยู่นี่ ให้เอานำหลวงตาอยู่นี่ หลวงตาเพิ่นกำลังอธิบายให้ฟัง เพิ่นมาบอก มาเขียนบอกเพิ่นอยู่นี่ เพิ่นถืองวดหลายงวดนี่แหละ ครับ งวดนั้นถือว่าครูบาเพิ่น งวดหั้นนี่ทั้งล่าง งวดว่างหั้นเข้าทั้งบนทั้งล่างครับ โอ้ เขาบอกอะ ครับ เขามาเขียนบอกเข้าทั้งบนทั้งล่าง แต่ว่าผมบ่ได้ ผมงวดที่แล้วผมมาถ่ายคลิปเนาะ แม่น มาถ่ายคลิปงวดแรก คืองวดที่แล้วนี่ งวดก่อนผมบ่ได้ถ่าย งวดนี้งวดที่สองที่ผมมาถ่ายคลิปนี่ นี่ล่ะลงคลิปให้เพิ่น งวดนี้งวดที่สองนี่ แต่บางทีโยมมันเพิ่นสิโทรมาบ่ เพิ่นว่า เดี๋ยวหนูจะโทรมาหาหลวงตา โอ้ ไอ้คนทางเพิ่นน่ะ ทางกรุงเทพฯ ทางกรุงเทพฯ วันนี้ 63 ครับ มาบอกแล้ว ครับ เพิ่นมาเขียน กำลัง เมื่อคืนนี่แหละ เขียนเมื่อคืนนี่แหละ พอดีหลวงตานัดผมว่า วันพระนั่นขอเพิ่น ว่าเลย ขอเพิ่น เลยวันพระไปก่อน ว่าเนาะ มันตัดเขาบ่ได้นะ เลยว่าจั่งซี้ มาบอกแหน่ เลยว่าจั่งซี้ เลยสวดมนต์ขอเพิ่นพร้อม เมื่อคืนจั่งได้ฝัน ฝันจนสิแจ้งแล้ว มื้อเช้านี่ จนสิแจ้งแล้วติ ว่าฮู้เมื่อมานี่ ผู้ยิ้มนี่ออกเลขอีกแล้ว ตี 4 ครึ่ง ตี 4 ครึ่ง เอ้า ตาลายเนาะ ครับ นี่แม่นบ่เด้ ก็เลยว่า จักหน่อยก่อน แสดงว่ามามื้อนี้ก็สมความมุ่งมั่นปรารถนาเลยตัวนี้ มาไปผู้บ่าย โอ้ แน่นอนเลยว่ะ แสดงว่าเอฟซีเบิ่งเอาเด้อนี่ ใส่ล่ะ เห็นบ่ เจ้าน้ำไป เอาถือเบิ่ง ถือเบิ่งดู หลวงตา ให้หลวงตาถือเบิ่ง กินไป นี่เห็นแล้วบาดนี้ ชัดเจนเลยบาดนี้ เอฟซีเบิ่งเอาเด้อนี่ ตัดให้แล้วเด้อ นั่นน่ะ โตเน้นๆ เลยนั่น 963 นั่น เอฟซีเบิ่งเอา สิ่งที่เหลือก็ตัดให้แล้ว 69 63 93 ถ้าจั่งใดก็ให้พิจารณาเอานี่ เอฟซีให้เบิ่งเอา ไม่ดังครับ นี่ เอา นี่ล่ะ บาดนี้ถ้าถืก ถ้าอีหยังก็คงยังติดต่อมาหาเพิ่น พอได้สร้างน้ำทำบุญนำกัน ได้เฮ็ดสร้างอันนั้น เฮ็ดอันนั้น เฮ็ดอันนี้นำกัน กำลังสร้างสลอกศาลา กำลังเทปูนเทอันนั้นอันนี้เฮ็ดอยู่นี่ล่ะ เพิ่นก็คอยให้มาอยู่ตลอด บุญกุศล แต่ละอย่างแต่ละแนว เพิ่นก็ให้เอฟซีพิจารณาเอา บ่ได้ไปเป็นแนวทางว่ามันอีหยังเป็นอีหยังเนาะ แม่นบ่ โอ้ แสดงว่าเพิ่นมาแบบนี้ก็เติบหนึ่งแน่นอน หลวงตาเนาะ เติบหนึ่งเด้ เพิ่นบ่ปากว่าติมัน ถือว่าเพิ่นก็มีสัจจะเติบ แล้วโยมถามก็คือยังว่า เลยว่าท่านได้ฮู้ดอกโยม ท่านได้ขอเพิ่น พุ้นละ ใกล้ๆ พุ้นละ หลวงตาก็คงยังบอกเขา มันมีอันที่ คนภายในบ้าน ที่โยมเพิ่นเห็นนั่น โยมเพิ่นเห็น 22 กับ 12 เพิ่นไปซื้อหวยลาว ได้ซ้ำ ได้ซ้ำ บ่ม่วน ไม่ล่ะ ได้ซ้ำ มื้อวันที่ 3 มื้อที่ 4 นี่ล่ะ มื้อนั้นที่ 3 ที่ 3 ออกคลิปไปเนาะ แม่น วันที่ 4 แล้วเขาถืกกัน เพิ่นว่า โอ้ย ออกคลิปไปให้เขาถืกอีก อีกเลยว่า เอ้า ถืกไป เอาเลขออกแล้ว เพิ่นว่า หลวงตา 22 ออกแล้ว เพิ่นว่า โอ้ย คือว่า 22 คักโพด สองทั้งบนทั้งล่าง โอ้ บ่ได้ซื้อมันก็ปุ๊บตัว โน่ ซื้อ 22 ตัวเดียว ซื้อ 22 ตัวเดียวนั่น ซื้อบนหรือซื้อล่างนั่น ได้ทั้งสองเลยบัดนี้ โอ้ แม่นปุ๊บคักเลยว่าจั่งซี้ อันนี้ก็เอฟซีก็ให้ระวังแน่ เพราะว่ามันอีกหลายมื้อกว่าเลขใหญ่สิออก ถ้าผู้ใดติดตามไว้ก็ลองใส่เลขลาวถิ่มไว้นำแหน่ อิหยังแหน่เนาะ แม่นบ่ล่ะ แม่น แต่ว่าอย่าสุถิ่มมื้อวันที่ 16 เพราะว่าเลขตัวนี้เพิ่นมาเขียนให้คืองวดที่แล้ว แต่ว่างวดที่แล้วนี่เพิ่นยังเว้ายังจาเด้ งวดที่แล้วเพิ่นเว้ายังจา งวดนี้เพิ่นบ่เว้าบ่ปากบ่ติง เพิ่นมาเขียนให้อย่างเดียวเลย ครับ อันไหนก่อน นี่เด้ วางอยู่นี่เด้ นี่เด้ โอ้ อันนี้เมา ตัวชาร์จแบต นี่เด้ หลวงตาวางอยู่นี่ อันนี้ชาร์จอิหยังคะนี่ เนี่ย เอฟซีเอ้ย เบิ่งเอาเด้อ เพิ่นให้ เพิ่นให้อย่างงามเด้อ เนี่ย เอา เบิ่งเอากันชัดๆ เจนบัดนี้ เอา บัดนี้ นี่ครับ เอา ผมสิได้เบิ่งสถานที่ให้ นี่แหละครับ เพิ่นก็อยู่จังซี่ล่ะ นี่เพิ่นอยู่ หม่องเพิ่นอยู่ ก็ยังบ่ทันมีอิหยังดอก นี่เขาเอามาบริจาคมาถวายเพิ่นน้ำอยู่น้ำกิน หวังจัดงาน พอได้จัดงานจัดการ ญาติโยมเขาถือ มีจิตศรัทธา นั่นกุฏิหลังนั้นครับ ที่คนกรุงเทพฯเขาเอามาถวายเพิ่น เป็นแบบบ้านนอกดาวน์นะ นั่น ตรงนั้น ว่ามันบ่มีเวลาว่าง ผมโทรหาตะวันก็บ่ติดอยู่นี่ เนี่ยครับ หลังจาก เพิ่นว่าเขาไปงานน่ะนะ หลังจากเพิ่นเอามาถวายนี่ล่ะ กุฏิหลังนี่ล่ะครับ เพิ่นอยู่หลังนี่ ไปงานนั่น เพิ่นมาเขียนให้อยู่ตลอดเวลา เขียนให้ทุกเที่ยว วัดบ้านท่า ตั้งแต่พัดเพิ่นขึ้นอยู่หลังนี่ ถืกมาตลอดเลย วันนี้จะไปซื้อก๋วยเตี๋ยวอ่ะ บ่ได้ไป เพิ่นถืกตลอดเลย เขานั่นคือว่าจะไปอยู่ก๋วยเตี๋ยว เขาให้ พอดีอัน แนวทางมาตลอด อยู่นี่ ไอ้ อ่ะ มา ท้ายสุดนี้ก็ขอให้เอฟซีสู่ผู้สู่คนจงมีโชคมีหมานนำกันสู่ผู้สู่คน โปรดติดตามไว้เด้อ เป็นแนวทางของหลวงตา ตรงไปทางผ่านเลยไป หลวงตายิ้ม เบอร์โทรก็เดี๋ยวสิแจ้งให้ทราบ อยู่ในคลิปนี้ล่ะ ที่ผมถ่ายออกมาเป็นนับครั้งแรกนะ ก็ออกไปพุ้นเลย ก็สิได้เห็นอยู่ แล้วก็มีจั่งใดก็ติดต่อโทรมาตามเบอร์โทรเพิ่นนั่นก็ได้ แคปหน้าจอเอา ถามเพิ่นความมั่นใจครับ สวัสดีครับผม เอฟซี กดไลค์ กดแชร์ กดเป็นกำลังใจ สู่ผู้สู่คน สวัสดีครับ